배추밭입니다. 배추가 아주 잘 자랐습니다. 배추가 아슴이 뽑머드에 있습니다. 세세히 안고 있습니다. 배추밭에 두더구를 높이하고 걸음을 많이 넣었습니다. 배추가 아주 잘 자랐습니다. 비는 쉬지 않았습니다. 걸음만 넣었습니다. 무입니다. 무에 뿌리가 생겼습니다. 뿌리가 생겼습니다. 모두 참 합니다. 배추가 아주 잘 자랐습니다. 배추가 안고 있습니다. 벌에도 많이 먹었습니다. 농약은 어릴때 딱 한 번 치고 안쳤습니다. 두더구를 높이하고 걸음을 아주 많이 넣었습니다. 태비 안고 있습니다. 배추가 안고 있습니다. 벌레가 아주 많이 먹었습니다. 벌레가 아주 많이 먹었습니다. 여기 벌레 한 마리 있습니다. 여기도 벌레 한 마리 있습니다. 뒤집어였기 아주 잘 자랐습니다. 발굴